사실은 이제 버닝타임 10시간이 가능한 거예요. 아, 예, 예. 세상에 이런 벽난로가 있을까? 지금 제 주변에 이런 얘기를 버닝타임 얘기를 해주면 다들 사실 믿지 않죠. 제가 그 유튜브 들어가서 보면 벽난로 절대 하지 마라. 흐름 생기고 더럽고 지저분하고 냄새나고 이것이 모든 사람들이 벽난로를 접하는 그런 선입견이거든요. 네. 근데 삼진벽난로를 보고 그런 선입견이 완전히 사라졌다는 거죠. 아, 예. 작년 같은 경우는 저희 집에 바닥난방 하나도 하지 않았어요. 겨울 내내 네. 중난방 이 난로 하나만 뗐거든요. 아, 예. 그러니까 이제 저희가 가스는 그 온수로만 쓰고 네. 나머지는 전부 다 100% 예, 벽난로로만 썼거든요. 아, 예. 대만족이었습니다. 아, 난방비 차이는 엄청나죠. 아, 예. 이제 사실 이제 장작 구입 비용도 네. 있지만 실제 저희 집은 온수만 쓰니까요. 네. 가스는 난방을 잃지 않으니까. 네. 그러니까 난방비로는 가스비는 제로죠. 아, 그렇죠. 작년에는 제로였어요. 한 번도 그 바닥 난방을 하지 않았어요. 아, 그렇습니다. 1년 장작비가 한 40만 원 정도. 아, 그러면 대략 개월수는 몇 개월 정도를 사용을 하십니까? 뭐 한 10월부터 조금씩 되기 시작하면 저희 집이 산 밑이라 네. 옥천에서 추운 곳이거든요. 아, 예. 그런 건 이제 3월 달까지. 아, 그럼 한 6개월 정도를 이제 꾸준하게 이제 사용을 하신다라는 말씀이시군요. 통목을 갖다가 집어넣으면은 한 30cm짜리 2개씩 이렇게 3개씩 집어넣으면은 뭐 저녁 한 10시쯤 집어넣으면은 아침 6시까지는 그냥 뭐 무난히 되니까요. 10시쯤 넣어서 6시까지는 불씨가 안 꺼지고 유지가 뭐 돼요. 6시까지는 그냥 바로 이렇게 집어넣을 수 있을 정도. 아, 예, 예. 뭐 제점화를 안 해도 그냥 예, 자연스럽게 그거는 불이 옮겨붙는 시간이 그렇죠. 그 정도 된다는 말씀이시죠. 우선 벽난로는 밀폐력이 좋아야 돼요. 첫째는 뭐 밀폐력이 그 벽난로의 가치를 줄 수 있는 거라고 생각해요. 네. 왜 그러냐면 밀폐력이 곧 버닝타임이고 효율이고 그렇거든요. 네.
아유, 예, 삼진병날로 고객기술의 인터뷰에 응해주셔서 정말 감사드립니다. 예, 이 고객님께서 말씀해주시는 이런 이제 생생한 사용 방법들이 병난로를 고민하시는 분들께 많은 도움이 되실 겁니다. 인터뷰를 진행하겠습니다. 네. 이 고객님께서 사용하시는 지역과 이 병난로를 사용하시는 모델이 어떤 모델인지 혹시 알 수 있을까요? 저희 집은 충북 옥천, 네. 옥천에 살고 있습니다. 아, 예. 저희는 트라이베카, 아, 네. 독일의 스파썸사의 독일 스파썸 사건. 네. 고객님 댁은 몇 평 정도의 규모이십니까? 저희가 지금 30한 6평 정도. 아, 예. 단층 구조신가요? 단층 구조. 아, 예. 목조 건물. 목조 주택이시고요. 그러면은 이 평상시 벽난로를 제외한 이 보일러는 뭐 LPG나 기름 어떤 거를 쓰시는? 저희 집은 LPG 가스 100kg짜리 이제 차가 와서 주기적으로 이렇게 넣어줘서 도시가스 네. 쓰듯이 예. 그 사용량에 따라서 저희가 비용을 지불하고 있습니다. 아, 그러십니다. 이 벽난로를 사용하신 지는 몇 년 정도 되셨습니까? 지금 3년 차인가요? 아, 3년 정도. 네. 예, 예. 이 혹시 이제 벽난로를 여러 업체 벽난로를 많이 고민하셨을 텐데 이 처음 선택하실 때 삼진벽난로를 선택하시게 된 계기는 어떻게 되실까요? 제가 전원 생활을 하겠다고 전원주택을 짓고 나서 네네. 모든 주변 사람들이 이구동성을 하는 얘기가 예, 예. 겨울철 난방비가 정말 감당이 안 될 정도로 많다 하는 얘기를 많이 들었습니다. 네. 그래서 저도 이제 거기에 고민을 하고 사실 벽난로에 대해서는 그렇게 큰 기대 없이 그냥 인터넷 쇼핑하듯이 아, 예, 예. 벽난로에 대해서는 좀 알아보자 네. 하면서 그 인터넷에서 이제 검색을 해보니 전혀 제가 예상하지 않았던 벽난로가 있는 거예요. 아, 예. 그래서 이런 벽난로도 있나? 하고서 가본 데가 삼진벽난로입니다. 아, 예, 예. 그래서 삼진벽난로를 처음 접하면서 사실 저는 매장에도 와보지도 않고 네. 실제 벽난로 보질 않았어요. 예. 제가 주문할 때. 네. 그냥 인터넷에서 바로 주문했습니다. 아, 그러면 인터넷에 올라온 유튜브 영상이라든가 제가 이런- 삼진벽난로 그 홈페이지를 들어가서 네. 여기 대표님이신가요? 예. 그분의 이제 동영상 이런 거 이제 버닝 타임이라든가 여러 가지를 제가 보고 벽난로의 효율이라든가 이런 것들을 보고서 아 이거구나. 그래 그 자리에서 제가 신청했어요. 예, 아이고, 예. 선택해 주셔서 감사합니다. 이 고객님께서 이제 홈페이지를 보실 때 가장 좀 이런 게 구현이 되나라고 좀 생각하셨던 게 어떤 게 있으셨을까요? 여러 가지가 있죠. 사실은 이제 버닝 타임 10시간이 가능한가? 아, 예, 예. 세상에 이런 벽난로가 있을까? 지금 제 주변에 이런 얘기를 버닝 타임 얘기를 해주면 다들 사실 믿지 않죠. 예, 예. 그리고 벽난로 하면 제가 그 유튜브 들어가서 보면 벽난로 절대 하지 마라. 끓음 생기고 더럽고 지저분하고 냄새나고 이것이 모든 사람들이 벽난로를 접하는 그런 선입견이거든요. 네. 근데 삼진벽난로를 보고 그런 선입견이 완전히 사라졌다는 거죠. 아, 예. 집에 벽난로 쓸 경우 집에서 냄새가 난다, 끓음이 생긴다, 그리고 버닝타임에 장작을 너무 많이 넣어야 된다, 정신없이 넣어야 된다, 이런 것들을 일거에 전부 다 해결해 준 것이 사실은 예. 삼진벽난로라고 생각합니다. 뭐 실제 사용하시면서 이제 그 벽난로를 좀 안티하시는 그런 분들의 제철이나 장작 많이 사용하는 뭐 이런 문제점들 고객님 댁에서는 일어나지 않는다라는 말씀이신 거죠? 저도 이 삼진벽난로에서 그래도 중상위급 벽난로를 제가 구입을 했습니다. 사실은 좋은 벽난로를 구입했다고 생각을 해요. 맞습니다. 그런데 첫 해는 제가 공부를 많이 한다고 이 삼진벽난로 홈페이지 들어와서 동영상을 많이 보고 제가 구현을 했지만 사실 그렇게 만족스럽지 못했어요. 첫 해는. 예. 첫 해는 난방을 가스 난방 겸 겸용으로 그냥 보조 난방으로 처음에 제가 워낙 벽난로는 보조 난방이지 주난방이 삼진벽난로 홈페이지에서는 이제 주난방을 해도 된다고 하지만 실제로 이게 정말 될까 하는 것 때문에 첫 해는 제가 이게 보조 난방으로 썼거든요.
근데 작년 같은 경우는 저희 집에 바닥난방 하나도 하지 않았어요. 겨울 내내 네. 중난방 이 난로 하나만 됐거든요. 아, 예. 그러니까 이제 저희가 가스는 그 온수로만 쓰고 네. 나머지는 전부 다 100% 예, 벽난로로만 썼거든요. 아, 예. 대만족이었습니다. 아, 그렇습니다. 그러면 이제 첫 해에 이 보조 난방기구로 벽난로를 가동하셨을 때의 난방비와 이 작년에 벽난로를 주 난방기구로 사용하실 때 난방비의 차이가 좀 많이 발생을 했나요? 난방비 차이는 엄청나죠. 아, 네. 이제 사실 이제 장작 구입 비용도 네. 있지만 실제 저희 집은 온수만 쓰니까요. 네. 가스는 난방을 잃지 않으니까. 네. 그러니까 난방비로는 가스비는 제로죠. 아, 그러시군요. 작년에는 제로였어요. 한 번도 그 바닥 난방을 하지 않았어요. 아, 그렇습니다. 실내 온도는 몇 도 정도를 유지하시나요? 실내 온도는 저희가 한 23에서 25도씩 아, 예, 겨울철에도 이렇게 예. 23, 4도 이 정도 유지하면 밤까지도 뭐 거실에 놨는데 다 따뜻한 거. 한 해에 사용되는 장작의 양은 어느 정도 되시죠? 저희가 지금 기본적으로 한 4톤 잡거든요. 아, 4톤. 이제 저희가 이제 생장작을 구입할 때 아, 예, 예. 저희는 2m짜리 그 통나무를 벌목장에서 사옵니다. 아, 네네. 그래서 제가 엔진통으로 자르고 다 쪼개서 예, 2년치를 보관하죠. 저는 네네. 2년 건조시키고 뗍니다. 그래서 1년치는 늘 이제 해마다 네. 저장해 놓는 상태죠. 예. 그 대신 이제 장작 쌓는 창고가 좀 필요하죠. 아, 예. 뭐 장작을 직접 뭐 잘라서 네. 건조까지 시키시는데 좀 불편하진 않으시나요? 운동삼아 아닐까요? 아, 예. 그리고 엄청난 비용이 절감되니까요. 예. 제가 직접 그렇게 하면 1년 장작비가 한 40만 원 정도. 그러면 대략 개월수는 몇 개월 정도를 사용하십니까? 뭐 한 10월부터 조금씩 되기 시작하면 저희 집이 산 밑이라 네네. 옥천에서 추운 곳이거든요. 아, 예. 한건 이제 3월 달까지. 그러면 한 6개월 정도를 이제 꾸준하게 이제 사용을 하신다라는 말씀이시군요. 그러면은 4톤에 40만 원. 예. 이제 그 대신에 이제 제 노임 단가가 들어가죠. 예, 그렇죠. 이제 인건비를 이제 그러시군요. 이 고객님들께서 이제 많이 궁금해하시는 게 이제 그 고객님께서도 말씀하셨듯이 장작의 연소 시간을 굉장히 많이 궁금해하세요. 이 고객님께서 쓰시는 트라이베카는 최대 몇 시간 정도 연소한다고 판단하십니까? 그 문제에 앞서서 네. 이제 제가 지금 이제 이렇게 1년, 2년 이렇게 써면서 네. 저만의 노하우가 뭐냐면 아무리 좋은 난로도 활용 방법을 제대로 익히고 네. 본인이 거기에 대한 이제 노하우가 쌓임으로 해서 그 장작의 그 난로의 최고의 효율을 구현할 수가 있다. 네. 저는 어떻게 하냐면 장작을 직접 제가 만드는데 어떻게 만드냐면은 쪼개먹은 3분의 1 정도밖에 안 만들어요. 네. 그리고 제가 장작을 나무를 구입할 때도 일정 두께로 그냥 원목 형태로 씁니다. 그러니까는 저희는 이제 처음 불을 지필 때 쪼개목을 일부를 쓰고 나머지는 저녁 때 이제 저녁에 밤새 태울 건 전부 다 그냥 통목으로. 네. 통목으로 해서 기본이 한 15cm. 저희 트라이베카가 노가 한 50cm 돼요. 네. 길이가. 높이가. 이제 한 40cm까지 자를 수가 있거든요. 네. 그래서 한 통목을 갖다가 집어넣으면은 한 30cm짜리 2개씩 이렇게 3개씩 집어넣으면은 뭐 저녁 한 10시쯤 집어넣으면은 아침 6시까지는 그냥 뭐 무난히 되니까요. 10시쯤 넣어서 6시까지는 불씨가 안 꺼지고 유지가 돼요. 6시까지는 그냥 바로 이렇게 집어넣을 수 있을 정도. 예. 뭐 제점화를 안 해도 그냥 예, 자연스럽게 그거는 불이 옮겨붙는 시간이 그렇죠. 그 정도 된다는 말씀이신 거죠? 근데 쪼개목은 사실 그렇게 가기가 쉽지 않거든요. 네. 뭐 고객님께서 그러면 이제 쪼개목은 열을 좀 올릴 때나 그리고 이제 이 벽난로 실내 온도를 좀 더 올릴 때 사용하시고 그렇죠. 은근히 오랫동안 태우실 때는 통나무 장작을 통나무가 예. 이 불꽃도 이쁘고 네. 오래 타고 좋습니다. 이 고객님 댁은 그냥 단층 구조신가요? 아니면 단층 구조. 단층 구조시군요. 네. 예. 근데 저희 집이 이 고가 높아요. 예. 굉장히 높습니다.
4m에서 5m 정도 돼요. 천장으로. 이 천장도가요? 네. 예. 굉장히 높거든요. 그러면 2층 정도 높이네요. 그렇죠. 예. 굉장히 높습니다. 그리고 거실 난방이 벽난로 하나로도 훈훈하게. 거실과 주방이 터져 있는데 네. 거기가 한 23, 4평 되니까요. 아, 거실면 좀 되게 되더라고요. 그죠. 예. 이 혹시 벽난로를 주변 분들 많이 사용을 하시고 계십니까? 제 밑에 집에 네. 사는 분이 있는데 그분이 이제 최근에 한 40에서 50만 원씩 막 난방비가 그렇게 나오는데도 불구하고 한 달에요? 네, 겨울에 추워서 집에다가 석유골로 같은 거 이렇게 놓고 떼고 춥고 그래서 저희 집이 이제 하는 걸 보고 이제 삼진벽난로 하나 놓게 네. 됐죠. 놓고 나서 그분 하는 얘기가 자기가 전원주택 들어와서 가장 잘한 것 중에 하나가 벽난로를 놓은 것이다. 예. 저희 삼진벽난로는 이제 주변 분들께 이제 소개를 좀 해줄 정도로 좀 믿음직한 품질. 저는 뭐 예. 아주 적극 예. 추천합니다. 예. 그리고 저희 마을에만 하더라도 삼진벽난로 놓은 집이 좀 있습니다. 네네. 네, 이게 그냥 주변에 보면 옥천에도 많더라고요. 예, 많이. 전국을 다 시공을 하고 있어서. 저 아는 지인만 해도 저보다 더 몇 년 전에 더 놓은 분도 있어요. 고창에. 네네. 고창에 사시는 제 지인인데 예. 그분은 저보다 몇 년 전에 삼진벽난로 봤어요. 예. 이 벽난로를 이제 구매하시기 전부터 사용하시면서도 유튜브 영상을 굉장히 많이 시청해 주신다라고 말씀해 주셨는데 실제 삼진 브리핑이라고 하는 이 삼진 유튜브가 좀 도움이 되십니까? 많이 도움이 되죠. 실제 저는 이 벽난로를 구입하시는 분들은 삼진벽난로에서 제공하는 그 동영상 같은 것들 기본적으로 난로 운영하는 방법 이런 것들은 필히 숙지를 해야 된다고 봐요. 아무리 좋은 것도 사용하는 방법을 제대로 모르면 저 벽난로의 기능을 충분히 발휘할 수가 없거든요. 네. 실제 이제 저희가 주장하는 대로 벽난로도 똑같이 반응을 하나요? 하죠. 네. 이제 제가 벽난로가 상당히 좀 아끼고 저 기능에 대해서도 저도 원래 공학도거든요. 예. 네, 저도 연구원에서 근무를 하고 있고 그래서 꼼꼼하게 이 기능이라든가 이런 것들을 좀 들여다보고 있는데 참 아날로그 방식이지만 상당히 섬세하고 그리고 실링 같은 거, 이 밀폐 기능이라든가 이런 것들이 굉장히 잘 돼 있다. 이 사용하시고 계신 벽난로가 저희 삼진에서도 상당히 고가의 제품이긴 합니다. 드라이데카가 좋은 모델인데 이 지불하신 지출 비용이 보일러나 뭐 이런 기름값 이런 것들로 절감 혹시 회수가 가능하다라고 생각을 하십니까? 모두가 이 벽난로의 가격을 얘기를 하면 네. 다 깜짝 놀랍니다. 네. 무슨 벽난로가 1,000만 원씩이나 가냐? 그러거든요. 도대체 어떤 벽난로야? 처음에 접하는 사람들은 지금도 벽난로 가격이 그렇게 비싸고 나는 거예요. 놀랄 정도거든요. 근데 실질적으로 저희가 활용을 하다 보면 벽난로가 꼭 경제성도 굉장히 중요하죠. 네. 경제성 하나만 놓고 볼 수 있는 것이냐. 네. 저는 그래요. 사실 저희 집에서 가장 큰 변화는 난로를 놓기 전과 후가. 놓기 전에는 저녁이 되면 전부 다 자기 방으로 들어가요. 왜냐하면 전기장판 깔아놓고 이불 속에 들어가 있죠, 저녁에는. 근데 지금은 거실에 다 나와 있어요. 방에 들어가서 잠잘 때만 들어가거든요. 예. 그러니까 가족들이 더 같이 있는 시간, 벽난로 옆에서 가장 따뜻하고 좋거든요. 그리고 늘 방문 다 열어놓거든요. 그래야 공기순환이 잘 되니까. 그래서 이제 그런 문제들, 그리고 이제 이런 감성, 이제 이 불꽃이라든가 이런 이제 기본의 감성 문제, 이런 문제도 있고, 그리고 같은 돈을 주고도 부담 없이 따뜻하게 살 수 있다는 거예요. 우리가 가스를 뜨면 이거 뜨면은 이게 또 비용이 얼마나 나오겠지 이런 고민보다는 그냥 따뜻하게 뜨면서도 그냥 부담 없이 될 수 있는 그런 것들이 굉장히 뭐 꼭
내가 1,000만 원 들였는데 그 돈을 언제 회수하느냐 이런 가치보다는 네. 실질적으로 가정의 구성원들의 그런 문제 이런 것들이 실제로 더 크다고 생각합니다. 뭐 가족 간의 소통도 더 늘어나고요. 예. 이 벽난로 앞에 이렇게 모이는 이게 귀중한 시간이 되겠네요. 하여튼 거실에 다 있으니까요. 잠자러 가기 전까지는 예. 거기가 가장 좋거든요. 혹시 이 벽난로를 저희 삼진 벽난로 말고 타사의 벽난로를 쓰시는 이웃분은 없으십니까? 주변에 봤죠. 아, 네네. 혹시 뭐 그분들께서는 이제 벽난로에 대한 평가가 어떠신지가 궁금합니다. 그런데 이제 벽난로에 우리가 늘 접하는 벽난로는 이런 벽난로야 하는 그런 고정관념과 네. 이 새로운 기능의 벽난로와 그 관계를 아직도 이런 벽난로를 기능을 잘 모르는 사람들이 의외로 많아요. 네. 벽난로는 그래 뭐 연기도 날 수 있고 뭐 그리고 이게 그 로가 밀폐돼야 된다는 개념 자체가 없는 난로들이 많거든요. 네네. 이 수제 난로 같은 경우는 저 공간이 노 공간이 완전히 밀폐돼야만이 버닝 타임이 보존이 되고 네네. 그렇잖아요. 그리고 네. 뭐 바깥으로 가스 같은 것도 이런 것이 이제 밖으로 새어나오지 않고. 네. 근데 대체적으로 보면은 우리나라에서 만드는 주물형이나 이런 것들은 다 오픈형 아닌가요? 네, 맞습니다. 이게 도어가 달려있고 유리가 있긴 한데 이제 밀폐력이 좀 떨어지는 밀폐력이 뭐 거의 뭐 밀폐력이 거의 없다고 해도 네, 그런 경우가 많이 있어요. 네, 그런 것들은 버닝 타임이나 이런 것들은 보장 못 해주죠. 그렇죠. 그냥 완전 기본적으로 기본이 다르다는 거죠. 네, 네. 그러니까. 네. 이 혹시 이제 벽난로를 사용하시면서 이제 좀 이 말씀하신 것처럼 이 연수 시간이 빠르거나 뭐 이렇게 장작을 많이 먹거나 이래서 난로 사용을 중단하시는 경우가 많은데 그러면서 이제 벽난로에 대한 평가도 아주 좋다라고 하시는 분들도 있고 절대 하지 마라라고 하시는 분들도 있는데 고객님께서 벽난로를 고를 때 다른 이제 예비 고객님들께 이런 부분들을 중심을 두고 난로를 선택하면 좋을 것 같다라는 팁이 있으면 좀 말씀 좀 해주십시오. 우선 벽난로는 밀폐력이 좋아야 돼요. 첫째는 뭐 밀폐력이 그 벽난로의 가치를 줄 수 있는 거라고 생각해요. 네. 왜 그러냐면 밀폐력이 곧 버닝 타임이고 효율이고 그렇거든요. 네. 그리고 효율이라는 것은 그리고 버닝 타임이라는 것은 결국은 장작을 얼마만큼 내가 제어할 수 있느냐, 네. 조절할 수 있느냐는 거거든요. 그렇기 때문에 벽난로는 첫째가 밀폐력이다. 네. 그래야만이 내가 내 마음대로 조절을 할 수 있는, 장작량도 조절하고 분량을 조절할 수 있는 것이다. 네. 그 밀폐력이 없는 것은 그것은 벽난로서 기능이 굉장히 떨어진다고 볼 수가 있습니다. 네. 오늘 이제 벽난로 교실 참가해 주셨는데 혹시 평상시에 궁금하셨던 것들이나 그리고 이제 이 벽난로 쓰면서 애로사항이나 이런 것들이 잘 해결이 좀 되셨습니까? 도움이 되셨습니까? 네, 오늘 이제 우리 여기 직원 우리 과장님이신가요? 예. 과장님하고 이제 저 직접 이렇게 얘기를 했는데 사실 이제 저 벽난로 안에 청소하는 법 같은 게 사실 동영상에 올라와 있지 않더라고요. 네네. 네, 그래서 오늘 우리 과장님하고 얘기를 하면서 위에 상부 네. 그 판을 이렇게 드러내고 그 안에 네. 청소를 하는 법 네. 이런 것들이 사실 동영상에 올라와 있지 않더라고요. 그래서 예. 네, 그걸 어떻게 하는지 좀 궁금했고 그래서 오늘 우리 과장님이 좀 잘 설명해 주셔서 네. 그런 부분들은 좀 청산을 못해서 별도로 삼진벽난로 그 홈페이지에 동영상으로 그런 것들을 하시는 것 네네. 좋겠다라는 생각이 들더라고요. 네. 마지막으로 이 삼진벽난로에 혹시 이제 바라는 점이 있으시다면 어떤 게 있으실까요? 뭐 지금 뭐 고객들 많이 확보하고 계시더구만요. 그러니까. 근데 좀 더 좀 벽난로를 좀 대중화시켰으면 좋겠어요. 아 예. 지금은 벽난로가 가격이 만만치 않다고 생각하는 분들이 네네. 많거든요. 저도 이제 이번에 최근에 집 짓는 동료가 하나 있어서 저 그걸 추천했는데 가격이 너무 세니까 네. 그러니까 고민을 많이 하더라고요. 그래서 좀 조금 더 대중화시킬 수 있는 네. 고급 제품도 필요하겠지만 조금 저렴한 그런 부분들 좀 많이 이렇게 아, 예. 보급했으면 좋겠다.
하지. 네, 아유, 소중한 시간 내주셔서 인터뷰 응해주셔서 감사합니다. 너무 딱딱하게 얘기한 거 아니에요? 아닙니다. 예, 그러면 인터뷰를 마치도록 하겠습니다. 감사합니다. 예. 아유, 고생하셨습니다. 아유, 좋은 말씀 많이 해주셔가지고. 좋은 말은 좀 뭐. 유튜브 영상에 좋은 내용이 많이 아, 주신 것 같습니다. 감사합니다. 감사합니다.